আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, মোটামুটি আমি ভালা আছি। সো কার কোয়ারেন্টাইন কিলান যার অবশ্যই অবশ্যই ফলো করিয়া কমেন্ট বক্সো জানাইবা। আর আজকের ভিডিওটা একবারে ভিন্নধর্মী ভিডিওর, কারণ অতদিন থাকি টপিক লইয়া মাতরাম। সো আজকে একটা ভিন্ন জিনিস লইয়া আপনার সামনে হাজির অইছি। আমরা সব সময় রীতিমতো আমরা নিজরে নিজর বাঁশ বরাত, মানে নিজে নিজর বাঁশ বরাত থাকি। সো আজকে আমরা তুলিয়া ধরমু, প্রতিটা মানষে উঠিয়া কইন যে বাংলাদেশে অন্য দেশর গান, অন্য দেশর মুভি কপি করের বা অন্য দেশর যে কোনো জিনিস, মানে সব সময় খালি বাংলাদেশে কপি করে, বাংলাদেশে কপি করের। সো আজকে আমি আপনার সামনে কিছু গান লই আইছি, যেগুলা বাংলাদেশর কপি করিয়া অন্যান্য দেশো করা অইছে। সো আশা করা যায় ভিডিওটা ইন্টারেস্টিং অইবো, আর আপনারা ধৈর্য ধরিয়া পয়লা থাকি লাস্ট পর্যন্ত পুরা ভিডিওটা দেখার লাগি অনুরোধ রইলো। আপনারাও দেখউক্কা, আপনারাও জানউক্কা যে আমরার দেশর গানও কিন্তু কপি করা অয় অন্য দেশো। সো প্রথমে অইলো গিয়া একটা গান, আপনারা গানটা হুনিয়া যাউক্কা, খুবই পপুলার আর মোস্ট ফেভারিট গান অইলো গিয়া একটা প্রতিটা বাঙালি পার্সনর, আমার যতটুকু জানা। সো ক্লিপটা দেখিয়া যাউক্কা। বউ সাজো গো, আরো সুন্দর লাগবে গো। সো গানটা অইলো গিয়া যদি বউ সাজো গো আরো সুন্দর লাগবে গো। সো কপি কিতার লগে অইছে? প্রসেনজিতর আর ঋতুপর্ণার একটা গানর লগে অইছে। সো গানর ক্লিপটা আপনারা দেখিয়া যাউক্কা। যদি বউ সাজো গো, আরো সুন্দর লাগবে গো। যদি ঘুমটা মাথায় পড়ে, তোমায় সুন্দর লাগবে আরো। বলো, বলো, আরো বলো, লাগছে মন্দ নয়। বলো, বলো, বসে যে আজ লাগছে কেমন আমায়। সো নেক্সট অইলো গিয়া আমরার দেশর যারে গিটারর গুরু কয় আইয়ুব বাচ্চু স্যার, কয়েকদিন আগে তাইন মারা গেছইন। সো আল্লায় তানরে জান্নাত নসিব করতা। সো তানর একটা গান আছলো খুবই পপুলার, খুবই মানে যেটার লাগিয়া মানে প্রতিটা মানষর মোস্ট ফেভারিট গান অইলো গিয়া একটা। সো গানটা হুনিয়া যাউক্কা, আর সেম গানর মানে টিউনটারে কপি করিয়া পাকিস্তান একটা গান বা একটা মেবি একটা অ্যাডভার্টাইজিং এডর মেবি একটা সিন করা অইছে সেম গানর টিউন দিয়া। সো দুইটা মিলাইলউক্কা, মিলাই আপনারা দেখউক্কা। আর কমেন্ট অবশ্যই জানাইবা যে কুনু জাগাত আমার কুনু ভুল অর নি। আর আগেও কইরাম, ভিডিও সবগুলা কালেক্টেড অন্যান্য ইউটিউব চ্যানেল থাকিয়া। সো যদি কুনু ওনারা দেখিয়া থাকইন অবশ্যই অবশ্যই ক্ষমার দৃষ্টিতে দেখবা। আর মানে কমেন্ট বক্সো জানাইবা যেন আপনার কাছে কিলান লাগছে। আর অবশ্যই অবশ্যই ভিডিও ক্লিপগুলা copy, so comment আইয়া আবার লগ লাখান খালি copy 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 কওয়াত লাগইন না জানি। সেই আমি কেন তোমাকে দুঃখ দিলে? नदी के उस पार, जहाँ रंग और हंसी, जहाँ खेत और ख्याल, जहाँ प्यार और मोहब्बत, जिंदादिली और जिंदगी खिलती रहे, मिलती रहे। কেমন করে এত অচেনা হলে তুমি, কিভাবে এত বদলে গেছি এই আমি। जहाँ सूरज चमके तो सूरजमुखी हंसे, जहाँ गंदम के खेत गाना गाएं और राहगीर रास्ता बनाएं। आओ, ले चलूं तुम्हें उस पार, जहाँ रावी सिलकती हुई अपना रास्ता बनाए। ও বুকের সব কষ্ট দুহাত সরিয়ে চলো বদলে যাই। সো নেক্সট একটা গান, যেটা প্রতিটা বাঙালি মানষে অবশ্যই জানা চিনা। আর আসলে যয়টা গান আমি আপনারারে কইরাম সবগুলা most popular, so ওগুলারে কপি করা অইছে। এখন একটা যে গানটা আমি আপনারারে হুনাইমু, একটা লাগে জল তরঙ্গে ঝিলিমিলি ঝিলিমিলি ঢেউ তুলে সে যায়। একটা গান আছে যেটা প্রতিটা মানষে আমরা জানছি, হুনছি। সো ও গানটারে হুবহু ইন্ডিয়ান, মানে ইন্ডিয়াত হুবহু একটা গান করা অইছে সেম ও গানর উপরে বেস করিয়া। সো দুইটা গান হুনিয়া কম্পেয়ার করিয়া আপনারা অবশ্যই অবশ্যই জানউক। সো এখন আরেকটা ক্লিপ আপনারারে দেখাইরাম, আমরার একটা স্বপ্ন চলে যে দিবে পারি না সামথিং একটা গান আছে। সো গানটারে হুবহু কপি করা অইছে জি বাংলার একটা নাটকর স্টার্টিং, জুঁই, যে নাটকরটার নাম অইলো গি জুঁই। সো জুঁই নাটকর প্রথম স্টার্টিং আর ও গানর মাঝে পুরাপুরি ম্যাচ আছে, আপনারা একটু হুনিয়া যাউক্কা। টানে দিলাম পাড়ি অচিন পথে আপন ছাড়ি। অচিন পথে আপনার কি মন কেমন করছে? স্বপ্নের সাথে এই নিন। হলো আড়ি। সো নেক্সট গানটা অইলো গি most popular, cause আপনারা আরমান আলিফরে অবশ্যই চিনইন, অপরাধী গানর সিঙ্গার, আর তাইন নেক্সট একটা গান করছিলা নেশা। সো ঠিক হুবহু নেশা গানর উপরে একটা কপি করিয়া ইন্ডিয়ান গান গাওয়াইছে। সো দুইটা কম্পেয়ার করিলাই, দেন আমি আপনার লগে বিস্তারিত মাতরাম। আর নেশায় পইড়া আমি হইলাম দিওয়ানা। यार मेरे मुझको दे इतना तू बता। তোমার জন্য হারায় গেল আমার ঠিকানা। प्यार तुझसे करना क्या थी मेरी खता। আমার ভেতর জুড়েই শুধু নেশার বসবাস। आज भी है सूना तेरे बिन मेरा आंगन। নেশা হাসায়, নেশায় কাঁদায়, নাই আমি আমার। সো আশা করা যায় বুঝা গেছে যে আমরার দেশর গানগুলাও কিন্তু অন্যান্য দেশো কপি করিয়া ইউজ করা অয়। এর লাগি খালি বারবার দেখি কথায় কথায় খালি আমরার দেশে অন্য দেশে কপি করে, আমরার দেশে অন্য দেশে কপি করে। অন্য দেশর মানষে আমরার দেশর গান তো কপি করের না নি? করের অবশ্যই। এর লাগি খালি আমরা নিজর দোষ খালি নিজে না তুকাইয়া এক কাম করি না কেনে, সবরে উৎসাহ দেই, সবরে কই করো, কপি অইছে করো, সমস্যা কিতা, করতে থাকো, করতে থাকো। কজ আমরারও তো ইলান ট্যালেন্ট আছে আমরার দেশো, আমরার দেশর মানষরও কিন্তু কপি করা অয়। এর লাগি একটা কইরাম, আর আমার ই এপিসোডটা যদি ভালা লাগে থাকে অবশ্যই কমেন্টে জানাইবা। নেক্সটে যদি আপনারা কইন আমি ওরকম গান বা মুভি এরকম ম্যাচ যেটা আছে ওটা লইয়া ভিডিও করমু। আর আশা করা যায় আপনার কাছে ভিডিওটা ভালা লাগছে। যদি ভালা লাগিয়া থাকে অবশ্যই অবশ্যই like, comment, share আর সাবস্ক্রাইব করবা। আর এই সময় ঘরো বইয়া বিনোদন লউক্কা ইউটিউব থাকিয়া, ঘর থাকি বারনির কোনো দরকার না। Stay safe, stay home. আর সব ভালা থাকবা, সুস্থ থাকবা। Johnny box subscribe করবা, নুরুল আমিন জনিটা সাবস্ক্রাইব করবা। দেখা অইবো নেক্সট কোনো টপিক ভিডিওত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।